정현 씨가 불을 잘 떼가지고. 확실히 불 떼서 하는 음식이 맛있는 것 같아. 희한하게. 맞아. 그러니까 뭐 가스불에서 하는 것보다 장작대에서 하는 그 요리가 이상하게 더 맛있는 것 같아. 라면도 그래, 라면도. 그렇죠. 참 희한해요. 예. 잠자는 것도 그렇잖아요. 오. 불 떼가지고 그러네. 아궁이에 불 떼가 구들빵이잖아요. 피로가 확 풀리잖아요. 고기 구울 때도 그래. 그렇죠. 이렇게 가장 맛있는 방법으로 만든 건강식을 먹다 보면은 그동안 고됐던 몸이 하나둘 회복되는 기분이라고 하는데요. 제철 음식은 밥이 아니라 약이라고 하잖아요. 마음도 몸도 보약을 먹을 수 있는 곳. 그래서 산에 살수록 더 산을 사랑할 수밖에 없다고 하네요. 물탱크 청소하랴, 강 따라 다니랴 분주했던 하루도 따뜻한 식탁 위로 저물고 산골에서의 역사는 또 이렇게 하루 더 쌓여갑니다. 여기 오기 전만 해도 굉장히 억울하고 분하고 그런 게 마음에 많이 담아 있었어요. 그러셨을 것 같아요. 예. 특히 용서를 못한 사람도 있었고 절대로 나는 용서 안 할 거야. 예. 딱 2사람 내가 용서 못 하겠다고 했거든요. 근데 여기 오니까 자연하고 접하니까 다 부질없다. 그걸 깨달았어요. 내가 용서를 안 하면 내가 힘드는 거야. 내가. 아니 뭐 이렇게 말씀 들어보니까 뭐 자제분들 혼자서 다 이렇게 키우셨잖아요. 예. 근데 그것 또한 많이 힘드셨을 것 같아요. 힘은 들었죠, 사실. 힘은 엄청 들었죠. 저희 애들도 정말 착하거든요. 정말 착해요. 그러고 우리 아들 이름이 성률인데, 성률아, 여자는 약해도 엄마는 강하다는 말이 지금 엄마가 지금 이렇게 하고 있는 게 그런 것 같아. 그 말 했었어요. 그렇게 하니까 이 아들이 너무 바르게 착하게 커주는 거예요. 엄마가 열심히 살고 저축하는 이런 저희 아들 결혼할 때 통장이 20개예요. 지금 내가 갖고 있어요. 엄마가 성실하고 착하게 그렇게 사는 모습을 보니까 아이들이 이제 보고 그 영향이 갈 수밖에 없는 거죠. 그런 것 같아요. 그런 것 같아요. 저거 다 짝 찾고 또 뭐 자식 놓고 이렇게 사니까 고맙죠. 바랄 게 없습니다, 이제. 그동안 자연인이 차곡차곡 착실하게 쌓아온 시간이 선하게 보답을 받는 것 같아서 덩달아 마음이 좋습니다. 자, 잠자기 전 마저 해야 할 일이 있다고 하는데. 어머니 지금 뭐 하시려고요? 방이 추워갖고 군불 좀 떼려고. 방이 추워요? 예. 난방이 그렇게 아궁이 불 때는 거밖에 없는 거예요? 네. 이렇게 불 떼게끔 해놨어. 그래서 이렇게 불 피워서 난방하시면 번거롭지 않으세요? 번거로워도 우리 몸에는 불 때는 구들빵이 좋아요. 예. 뭐 전기, 뭐 가스 이런 것보다 훨 낫죠. 몸이 개운해요. 이렇게 땀을 흘리고 자고 일어나면 몸이 가뿐해요. 예, 귀찮더라도 굳이 이 방식을 고집하는 이유는 그만큼 몸이 달라지는 걸 느끼기 때문이라고 하는데요. 또 수년간 해온 일이라 이제는 뭐 크게 번거로울 것도 없다고 하시네요. 자, 어제와는 전혀 다른 풍경으로 아침을 시작합니다. 안개 낀 것 같은데 그래도 빨래 하시는 거예요? 네. 빨래 이런 건 안 미루어요. 미루질 않아요. 이렇게 물이 깨끗하면, 물이 좋으면
빨래 하고 나면 빛이 난다잖아 빨래에. 빛이 나요 진짜. 빨랫돌이라고 이렇게 만드는 거예요. 여기서 빨래하면 이래 문 떼면 이래 소리가 나는 거예요. 빨래가 소리가 나는 거라. 이래야 깔끔하게 빨리는 거라. 평생을 일에 치여 산 세월이라 이제 뭐 지겨울 법도 한데 부지런은 몸에 완전히 뱄나 봅니다. 그래도 지금은 그 옛날 서러운 시절에 비하면 마음이 편안해서 그런지 아무것도 일처럼 느껴지지 않는데요. 오늘 날씨가 좀 흐리네. 비가 왔네. 밤에 비가 왔어요. 오 진짜 어제랑 분위기가 사뭇 달라졌어요. 여기는 그 날씨 따라 달라요. 날씨 따라서. 성윤 씨 우리 일어났으니까 스트레칭 좀 해봐요. 아 스트레칭 하시려고요? 네. 저는 이걸로 때리시는 줄 알았습니다. 이거 갈래요. 이거 갈래요. 이걸로 하죠. 몸 좀 뭐. 풀어야죠. 예. 예. 이거 갖고 몸 좀 풉시다. 그 아침마다 이렇게 스트레칭을 하세요, 이렇게? 네. 오, 이렇게. 그걸 이용해서 몸이 진짜 유연하시네요. 아니 어떻게 사람이 팔이 그렇게까지 이렇게 해가지고. 들어가지? 괜찮아요? 괜찮아요? 어디 부러지신 거 아니에요? 부러졌어요. 아니 사람 팔이 어떻게 저 보세요. 아 잠깐만 이게 놔도 되는 건가? 이렇게 하고. 오 이게 뭐야? 이렇게 하고. 내가 이거 안 넘어가는데? 팔을 쫙 펴세요. 팔을 구부리지 말고 쫙 펴세요. 아니 이게 어떻게 뒤로 넘어가냐고 이게. 아니 안 넘어가요 뒤로. 여기서 요래 갖고 요래 핵 넘어가야죠. 여기서 요래 가지고 핵 넘어가. 이거 어떻게 넘어가 이게? 이 내가 이상한 건가? 이거 원래 안 넘어가는 거 아니에요? 계속 하면. 아니 내가 이상한 게 아니라. 계속 잠깐 하면. 야 너 일로 와봐. 어떻게 하는지 알지? 그 뒤로 그냥 그대로 넘기면 돼. 되잖아. 되네. 유연하잖아요. 아가씨는 유연하잖아. 나 이제 알 것 같아. 이거는 여자만 되는 동작인 것 같아요. 남자는 안 돼. 해병대 출신 제대한 지 얼마 안 돼. 일로 와봐 지금. 이거는 이게 남자는 안 되는 거라니까. 되잖아. 되네? 되잖아. 되긴 되네. 이게 체형에 따라 달라. 나처럼 이게 가슴이 발달되고 이런 사람들이 이게 잘 안. 진교 감독 일로 와. 그런 우리 카메라 감독이 여기 운동을 되게 많이 한 친구거든요. 그런 경우도 있어. 너 100% 안 돼. 너 100% 안 돼. 넌 되면 안 돼. 되잖아. 되네. 가. 네. 가. 저쪽 가. 네. 이래. 가만 있어봐. 큰일 났다. 몸이 성윤 씨 많이 굳었다. 그러게. 근데 승윤 씨는 그렇다 치고 자연이는 정말 나이가 무색할 정도로 몸이 유연하신데요. 매일 아침 스트레칭을 하신다는데 꾸준함은 진짜 역시 배신하지 않나 봅니다. 어떤 일이든. 이렇게 몸 관리를 하니까 그 힘든 산행도 끄떡 없으신가 봐요. 이거 누님 산생활 하시는데 도움되는 물품들 네. 여기 모아놓은 거거든요. 네. 후레쉬도 있고 뭐 건전지도 있고 라디오도 있고 뭐 비상약품 네. 뭐 그런 거에서부터 이렇게 정리해 놓은 거거든요. 네. 이거 이렇게 쓰시면 좋을 것 같아요. 네. 산에 갈 때, 등산 갈 때 이거 하면 되겠다. 등산 갈 때 가방만 또 등산 가방 쓰셔도 되고. 고맙습니다. 내한테 딱이네. 예. 자, 어느새 안개가 걷히고 맑은 하늘이 얼굴을 내밀었습니다. 쪽파 심으러 갑시다. 예. 내나 이게 있잖아요. 이게 이거라. 이게 요게 이제 크면 이렇게 자라면 이렇게 되는 예, 거예요? 예. 그래. 이게 마늘같이 생겼네. 이걸 요래 똑같이 요래 잘라갖고 네. 요래가 심으면 네. 고르게 똑같이 올라와요.
아, 요 앞에를 잘라줘야 되는 거예요? 예, 여름은 똑같이 올라오고. 이거 심는 거는 그냥 이렇게 해서 심으면 되는 거죠, 이렇게. 그렇죠. 막 흙 다 묻어 보면 돼요. 다 그냥 묻어버리면 돼요? 예, 묻으면 지가 올라오더라고. 간격은 어느 정도 심을까요? 요 있지요, 요 내 한- 심어놓은 거 보이지? 한 5cm 정도? 예, 대충만. 5cm, 10cm? 대충만. 나도 이 대충 해서 너무 흙이 좋네요. 이거 밭농사 지은 자리잖아요. 야, 이거 잘 되겠다. 예, 밭농사 지은 자리 땅콩도 심고 여기 안 심은 게 없어요. 그러면은 엄니가 뒤로 가면서 그거 제거 좀 해주셔요. 엄마가 됐다가 누나가 됐다가 막 아, 이게 자꾸 누님이라고 불러야 되는데, 아니라 엄마 해도 아유, 자꾸 이렇게 또 이게 또 헷갈려요, 또. 엄마 해도 돼. 힘 빠지셨어, 엄마. 누나가 훨씬 좋으신가 봐요. 당연하겠죠, 그럼. 이 날이 추워지면서 다른 채소들은 거의 다 수확을 했고 김장 때 쓰려고 쪽파를 다시 심는 중이라는데 거름까지 미리 섞어뒀으니까 예, 요거 뭐 금세 잘 자랄 것 같아요. 다 심었습니다. 네, 고맙습니다. 아이고, 아닙니다. 아유, 고맙습니다. 이제 좀 지나면 여기 양쪽으로 쫙 이제 네. 파가 올라오겠네요. 네, 쪽파가 올라올 거예요. 이것처럼 이래 올라올 네. 거예요. 이렇게 뭐든 잘 길러내는 땅이 있어서 산골에서도 먹거리 걱정을 좀 덜하게 되나 봐요. 아, 이거 호박 뭐 하시게요? 호박죽 끓여 먹읍시다. 호박죽. 좀 잘라봐야 되는데 네, 어떻게 자를까요? 이렇게 골로 잘라야 돼요. 이 껍질을 벗겨야 되거든요. 그냥 이렇게 해서 자르면 돼요? 반? 골로. 반? 네, 골로. 잘 자르시네요. 아, 다 좋다. 아, 색깔 이쁘네. 요래 골이 있는 게 약호박이래요. 약호박. 달고 맛있어요. 야, 이거 심어야 되겠다. 에? 심어야 되겠네요, 씨. 아, 씨가 너무 좋잖아요. 요거 심으면 호박이 다시 자라나요? 네, 이 정도 심으면은 많죠. 엄청 자라겠는데. 혼자서는 네. 잘 안 해 먹어지는데 성현 씨가 왔으니까 별미로 이 또 호박은 약호박이고 이러니까 해 먹고 싶어가지고. 이게 아무래도 혼자서 하기에는 또 양도 많고 네. 그러니까. 너무 커서 엄두를 못 내던 중이었다는데 마침 잘 됐네요. 제가 불 피우겠습니다. 네, 색깔 좋다. 한 30분 푹 삶아야 될 것 한 같아요. 30분? 예, 오케이, 푹 알겠습니다. 삶아가지고. 이 늙은 호박은 영양소가 풍부해서 면역력에도 좋다고 하잖아요. 색깔 정말 곱다. 그러니까 더 센 노래 줬어. 네, 와. 맛있게 잘 끓여야지. 이거는 뭐 맛이 없을 수가 없겠네. 그래도 정성이 들어가야 되겠죠. 그 잠그지 말고요. 네. 닫지 말고. 이게 그거 으깨야 되는 거죠? 이거 이렇게. 부드럽게 으깨 주세요. 에. 야, 이거 오랫동안 삶았더니 예. 제대로 아주 제대로요, 제대로. 그렇죠. 잘 네, 으깨지죠. 진짜 부드러워. 예. 자, 팥 넣을게요. 예. 자, 찹쌀도 넣고요. 자, 갑니다. 불린 찹쌀과 팥이 익어갈 때쯤 미리 삶아둔 호박을 넣고 한 번 더 그냥 푹 끓여주면은 새까지 맛있는 호박죽이 완성된다는데요. 이 봄 여름을 지나며 영양가를 듬뿍 품고 있는 제철 호박. 눈이 즐거운 풍경에서 속까지 그냥 뜨끈해지도록 한번 맛을 보죠. 요거 진짜 맛있겠다. 내가 정말 좋아하는 음식인데. 와, 이거 엄청 푸짐한데요? 네. 와, 내가 손이 좀 큰 편인가 봐요. 손이 좀 큰 게 아니라요. 예.
많이 크세요. 간이 맞습니까? 고맙습니다. 딱 좋아, 딱 좋아. 이 호박 자체가 달아서 네. 설탕 같은 걸 안 넣었어도 충분히 단맛이 나. 이게 뭐 팥도 들어가고 뭐 찹쌀도 있으니까 씹는 맛도 있고 그리고 호박의 그 부드러운 맛도 있고 이거 먹으면 든든할 것 같습니다. 고맙습니다. 정윤 씨가 불을 잘 떼가지고. 확실히 불 떼서 하는 음식이 맛있는 것 같아. 희한하게. 네, 맞아요. 그냥 뭐 가스불에서 하는 것보다 장작대서 하는 그 요리가 이상하게 더 맛있는 것 같아. 라면도 그래, 라면도. 그렇죠. 참 희한해요. 예. 잠자는 것도 그렇잖아요. 오. 불 떼가지고 그러네. 아궁이에 불 떼가 고들빵이잖아요. 피로가 확 풀리잖아요. 고기 구울 때도 그래. 그죠. 이렇게 가장 맛있는 방법으로 만든 건강식을 먹다 보면은 그동안 고됐던 몸이 하나둘 회복되는 기분이라고 하는데요. 제철 음식은 밥이 아니라 약이라고 하잖아요. 마음도 몸도 보약을 먹을 수 있는 곳. 그래서 산에 살수록 더 산을 사랑할 수밖에 없다고 하네요. 누님에게 이 산이란 네. 뭘까요? 병원. 병원. 네. 이 자연으로 인해서 치료를 많이 했으니까. 몸도 그렇고 마음도 그렇고. 예. 그래서 병원이라고 표현해요. 혹시 뭐 퇴원 계획은 있으십니까? 그런 계획은 없어요. 내 생에 마감하는 날까지 자연과 함께 할 거예요.